సో ఫ్రెండ్స్ డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. సో తెలుగు సాంగ్ కాబట్టి మొత్తం సాంగ్ని కాపీరైట్ క్లైమ్ వస్తే మొత్తం సాంగ్ని మ్యూట్లో పెట్టేస్తా ఫ్రెండ్స్. తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియో చూడొచ్చు. తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. తెలుగు సాంగ్కి ఖచ్చితంగా కాపీరైట్ వస్తుంది. అందుకోసం మ్యూట్లో పెట్టిన, సో కొంచెం వినిపించి మ్యూట్లో పెట్టిన, అది కూడా కాపీరైట్ క్లైమ్ వస్తే దానికి మ్యూట్లో పెట్టేస్తా ఫ్రెండ్స్. తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. అండ్ ఇంకొకటి, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, మీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. సో దానికోసం 7 millisecond దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీ ఫోటో కావచ్చు, మీ వేరేదైనా ఫోటో కావచ్చు, మీకు ఇష్టం వచ్చిన ఫోటోని యాడ్ చేసుకోండి. సో ఫోటో 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వరకు దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ఇది కొంచెం లాంగ్ ఫొటోస్ ఉంటాయి. ముందటిది 2 photos, ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వరకు దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ డబల్ బీట్ వర్క్ ఉంటుంది, కొంచెం చూసుకొని యాడ్ చేసుకోండి, లేదంటే చిన్న సైజ్ ఫోటో కట్ అవుతుంది. సో ఇలా ఇక్కడ పెట్టేసి దీన్ని ఇక్కడ కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వరకు దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ పై చేస్తే సో ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, సో 4 photos ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. తప్పకుండా చివరి దాకా చూడండి. సో ఇప్పుడు ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ వర్క్ ఓపెన్ చేసి, సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో ట్యాప్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో వర్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో మళ్ళీ సెకండ్ ఫోటో సేమ్ దాన్ని పేస్ట్ చేసుకోండి. సో 2 photos యాడ్ చేసుకోండి. సింపుల్గా 2 photos యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కింద నుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ వర్క్ ఓపెన్ చేసి, సో ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో డబల్ బీట్ వర్క్ ఉందిగా ఇక్కడ ఈ ఫోటో, సో ఈ ఫోటోని పేస్ట్ చేసుకోండి. పేస్ట్. సో డబల్ బీట్ వర్క్ ఉన్న ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. సో ఇక్కడ మధ్యలో 2 photos వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 2 photos వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 photos వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి దాకా ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. 2 photos వదిలేసి ఒక ఫోటో పేస్ట్, 2 photos వదిలేసి ఒక ఫోటో పేస్ట్, కంటిన్యూ ప్రాసెస్ ఉంటుంది. ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో కంటిన్యూగా, సో నేను టైం అవుతుందని స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా డబల్ బీట్ వర్క్ చూసుకొని యాడ్ చేసుకోండి. సో డబల్ బీట్ వర్క్ ఉన్న ఫోటోకు మాత్రమే ఈ ఎఫెక్ట్ యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ ఫోటో 22 seconds, 17 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ వర్క్ ఓపెన్ చేసి, సో ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటో చిన్న సైజు, మధ్యలో చిన్న సైజ్ ఫోటో ఉంటుంది, దాన్ని యాడ్ చేసుకోవాలి. సో 6 seconds, 5 millisecond దగ్గర పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్ ఉంటుంది. 2 photos వదిలేయాలి, మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. పేస్ట్. మళ్ళీ 2 photos వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి.
ఇది కంటిన్యూగా లాస్ట్ వరకు ఇది కూడా సేమ్ ప్రాసెస్. సో ఇలాగే చిన్న సైజు మధ్యలో ఫోటో ఉంటుంది, దాన్ని మాత్రం యాడ్ చేసుకోండి. 2 ఫొటోస్ వదిలేసేయండి. ఇలా కంటిన్యూగా ఇది చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో లాస్ట్ వరకు సేమ్ ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా మొత్తానికి చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలా చూసుకొని యాడ్ చేసుకోండి. అప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటోకి మాత్రమే చిన్న సైజ్ ఫోటో ఉంటుంది కదా, దానికి మాత్రమే యాడ్ చేసుకోండి. లాస్ట్ 22 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి ఫస్ట్ ఇక్కడ 5 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఫస్ట్ ఫోటో పేస్ట్. సో మళ్ళీ మధ్యలో 2 ఫొటోస్ గ్యాప్ వస్తాయి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో కంటిన్యూగా లాస్ట్ వరకు ఇది సేమ్ ప్రాసెస్. ఇలాగే 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్, అన్నింటికి సేమ్ ప్రాసెస్ ఉంటుంది. సో 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి దాకా సేమ్ డబల్ బీట్ మార్క్ దగ్గర ఉన్న ఫోటోకి మాత్రమే యాడ్ చేసుకోండి. సో కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలా మొత్తానికి చివరి వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో మళ్ళీ ఇక్కడ టైమింగ్ చూసుకోండి. 16 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర, 17 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర, 18 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర, 19 26 20 28 22 3 మిల్లీ సెకండ్ దగ్గర, లాస్ట్ ఈ ఫోటో 23 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.